여러분께 보여드릴 제품이 바로 무엇이냐? 바로 K 키보드다. 구독, 좋아요 눌렀죠? 아니, 핵인싸들은 선구독 하더라고. 안녕하세요, 바출람입니다. 오늘은 엠스톤 그루브 T 게이트론 저소음 갈축 모델을 리뷰해보도록 하겠습니다. 엠스톤의 그루브 T 풀륜할 제품은 구매해서 바로 써도 최고의 타건감을 제공하는 완벽한 키보드죠. 외관만 번지르르하고 비싼 제품이 아니라 말 그대로 값어치를 하는 제품입니다. 모양은 동일하지만 다양한 색상과 커스텀 파츠로 지금까지 명맥을 이어오고 있는 제품, 엠스톤의 그루브 T는 어떤 키보드일지 몇 번 리뷰를 했지만 그래도 다시 한번 보러 가시죠. 워낙 여러 번 뜯어봐서 익숙하실 텐데요. 반투명 비닐로 포장되어 있습니다. 별도의 완충제는 없지만 외장 박스 안에 에어캡이 충분히 들어있어서 충격에는 안전하다고 할 수 있겠습니다. 구성품은 키보드 본품, 키보드답게 분리형 케이블, 키캡 리무버 설명서로 이루어져 있고요. 제품의 재원으로는 가로 356mm, 세로 138mm, 높이 30mm, 무게 900g으로 일반적인 텐키리스 제품의 무게와 크기를 갖고 있다고 보시면 될 것 같습니다. 거의 정석적이죠. 배열은 우측에 숫자 키가 없는 87키 텐키리스 배열이고요. 풀배열 제품도 나오기는 합니다. 키보드의 상하판은 단단한 플라스틱 소재고요. 보강판은 알루미늄이 적용되었습니다. 외관은 그레이와 화이트 조합이 아닌 조금 약간 4000K 정도의 노란빛이 섞여있는 베이지와 그레이 투톤 키보드여서 클래식한 색감의 레트로감까지 갖고 있는 색감이다 라고 말씀드릴 수 있겠고요. 굉장히 부드럽고 유행타지 않는 색상이라서 질리지 않는 장점이 있지만 다소 약간 꼰대같이 보일 수 있는 점 참고해주세요. 그래도 이렇게 포인트 키캡으로 딱 꾸며주면 레트로함은 없어지고 굉장히 예쁜 키보드가 남게 됩니다. 최근에 나눔한 대설기념 이벤트 키캡도 굉장히 잘 어울려서 아주 예뻐요. 그리고 우측 상단에 4개의 작은 점으로 되어 있는 LED 인디케이터는 잘 보이지 않는 곳에 위치해서 디자인적으로 조금 더 깔끔하게 보여지는 부분은 좋은 듯 하고요. 그리고 후면은 배선을 세 방향으로 뺄 수 있는 홈과 특정 키를 수합할 수 있는 DIP 스위치, 두꺼운 미끄럼 방지 범폰, 그리고 2단계의 높이 조절부가 보입니다. 엠스톤은 예전부터 지금까지 솔더링이 되어 있는 제품으로 출시되었습니다. 핫스왑이 가능한 키보드를 원하시는 분들도 상당히 많지만 엠스톤은 현재 솔더링 제품을 고수하고 있거든요. 솔더링이 나쁜 거는 절대로 아닙니다. 각각의 방식마다 장단점이 있거든요. 솔더링은 스위치 교체가 굉장히 번거롭다는 부분이 단점이지만 기판의 스위치가 완벽하게 고정돼서 유격으로 인한 잡소리를 억제하고 균일한 키감을 선사해주는 부분이 장점이죠. 반대로 핫스왑은 스위치 교체가 굉장히 편리하고 키캡놀이라든지 스위치놀이라든지 다양한 방법으로 키보드를 꾸밀 수 있지만 보강판에 단차가 있거나 기판에 완벽하게 체결이 되지 않을 경우에는 균일하지 못하고 잡소리가 많이 날 수 있는 부분이 단점이라고 볼 수 있겠습니다. 그만큼 엠스톤은 다양성보다는 완벽함을 지향하고 있는 것으로 보여지네요. 키캡의 경우에는 PBT 소재의 평균 약 1.5mm의 굉장히 균일하고 두꺼운 키캡이 적용되었습니다. 이 키캡은 일반 OEM 제품이 아닌 엠스톤만의 독자적인 디자인의 키캡이고 상당히 품질이 좋기로 유명하죠. 또한 사출 과정에서 틀에서 분리할 때 발생하는 마감부가 겉으로 드러나지 않아서 굉장히 깔끔한 부분이 상당히 좋다고 생각합니다. 그리고 영문과 한글 각인은 염료승화 방식으로 키캡에 직접 색을 입히기 때문에 지워질 걱정은 절대로 안 하셔도 될 듯 하고요. 깨알로 한글 각인의 크기가 조금 더 작고 색을 동일한 검정색이 아니라 갈색으로 표현해준 부분은 한글 각인으로 인해서 조잡해 보일 수 있는 요소를 줄여주었다고 생각되어집니다. 엠스톤 그루브 T는 고정된 프레임의 한정적인 배열이지만 풀륜할 스위치와 그루브 T만의 실리콘 가스켓으로 키보드 스위치를 위한 완벽에 가까운 베이스의 다양한 스위치 제품을 제공을 합니다. 그런 스위치조차 대충 발라져서 나오는 팩토리 윤활 제품이 아닌 실제 사람이 직접 윤활하는 풀윤활 스위치를 적용하고 있는데요. 이번에 제가 소개드릴 게이트론 저소음 갈축 또한 풀 윤활 제품입니다. 최근 게이트론 스위치에 일부 이슈가 있어서 내부 수정이 되었고요. 그로 인해서 윤활 작업이 가능하게 되었다고 합니다. 제조사로부터 연락을 받고 약 5개월간의 테스트를 통해서 가장 알맞은 방식의 윤활을 적용하였다고 하네요. 스위치의 경우에는 조금 타건감이 바뀌었다고 합니다. 이따 어떨지 한번 직접 쳐보도록 하고요.
풀루날에 사용된 윤활제는 배합 비율은 잘 모르겠지만 크라이톡스 105와 205의 배합으로 만들어졌다고 하네요. 궤적 아래 바닥압은 약 55g으로 키압이 아니라 바닥압입니다. 일반적인 적축보다 조금 더 가벼운 키압을 갖고 있습니다. 기타 특징으로는 제리6 스테빌라이저, 스텝 스컬처 2 방식의 설계, 무한동시 입력, 1000Hz의 폴링 레이트 등이 있겠습니다. 엠스톤은 뭐니뭐니 해도 타건이 핵심이죠. 그럼 타건해보고 오도록 하겠습니다. 타건은 풀륜할 제품이기 때문에 일반 강도와 강한 강도 두 가지로 보여드릴게요. 자, 어떠셨나요? 아주 대박이야. 기존 궤적알이랑 뭔가 조금 달라진 느낌, 서거김은 조금 줄었고 걸림이 조금 더 생긴 느낌이다 정도로 말씀드릴 수 있겠습니다. 스위치 하우징 유격으로 인한 잡음 또한 많이 개선되었고 풀륜알이라 그런지 스프링 소리는 전혀 들리지 않았어요. 그리고 약간 일반적인 저소음 축의 댐퍼의 높이보다 조금은 낮은 편이라서 일반 예를 들어서 오저웨나 오저백처럼 미친 무소음 정도의 느낌은 아니지만 그런 무소음을 지향하는 스위치의 가장 큰 아쉬운 부분은 바로 먹먹함이거든요. 소음을 많이 잡아줄수록 댐퍼가 두껍기 때문에 그로 인한 먹먹함은 감내를 하셔야 합니다. 하지만 궤적알의 경우에는 먹먹함을 최소로 하면서 소음을 최대한 줄이고자 한 노력의 흔적이 보이는 게 소음은 상당히 많이 잡았고 먹먹함도 크게 느껴지지 않아서 답답한 느낌이 적다는 겁니다. 기감은 살리면서 소음을 줄이는 건 쉽지 않은데 궤적알은 무소음보다는 타건감을 잃지 않는 부분을 더 집중한 듯 하네요. 다만 한 가지 아쉬운 점이라면 접전부 소리가 들리는 부분이었어요. 기가 걸릴 때마다 그 특유의 팅팅거리는 소리가 들리는데 조용한 환경에서 혼자 사용한다면 조금 거슬릴 수 있겠다 싶은 정도의 소음입니다. 일반 사무 환경이나 음악 혹은 게임 소리가 들리는 환경이라면 전혀 느끼지 못할 정도의 소음이라고 생각하시면 좋을 듯 하네요. 자, 그럼 총평 한번 남겨보죠. 장점으로는 클래식과 레트로 두 마리의 토끼를 다잡은 디자인과 색감으로 질리지 않는다는 부분과 포인트 키캡으로 예쁘게 커스텀도 가능하다는 부분이 굉장히 좋았고요. 독자적인 실리콘 가스켓, 흡음 설계, 두꺼운 키캡, 알루미늄 보강판, 솔더링 기판 적용으로 균일한 타건감과 안정적인 느낌을 선사해준다는 부분도 좋았습니다. 그리고 개선된 스위치로 재탄생한 궤적알은 접전부의 소음은 조금 있지만 전반적으로 서거김도 줄어들고 단차도 많이 줄어서 잡소리가 많이 사라진 부분이 상당히 마음에 들었어요. 그리고 적절한 배합에 윤활제가 적용된 풀윤활 제품은 손댈 필요 없이 구매 후 바로 사용해도 최고의 타건감을 제공해준다는 부분이 여전히 마음에 드는 부분이네요. 아쉬웠던 부분이라면 디자인적으로는 방향키 아래에 있는 로고가 조금 걸립니다. 로고가 두껍고 크지만 잘 안 보인다는 부분이 좀 있거든요. 뭔가 깔끔하게 각진 프레임에 번져 보이는 이 브랜드 로고가 조금 아쉬운 요소였어요. 차라리 음각이나 작은 사이즈 심볼 마크가 딱 들어간다면 상당히 예쁠 것 같은데 말이죠. 그리고 개인적으로 CNC 풀 알루미늄 키보드는 생각이 없으신가요? 그리고 스위치의 특성인 접전부 소리, 저는 크게 거슬리진 않았지만 이게 누군가에게는 단점일 수 있겠구나 하는 생각에 아쉬운 부분으로 손꼽았습니다. 자, 여기까지 엠스톤 그루브 T SF 케이트론 저소음 갈축 풀륜할 제품이었고요. 엠스톤 키보드는 말 그대로 완성형 키보드라고 생각합니다. 국내 완성형 키보드 브랜드가 거의 없는데 엠스톤의 키보드는 정말 군더더기 없는 완성형 키보드라고 생각합니다. 엠스톤만의 개성으로 다양한 제품을 출시하고 있고요. 토종 국내 브랜드가 이런 품질의 키보드를 만든다는 부분은 상당히 자랑스럽네요.
구매 직후부터 최상의 타건감으로 몇 년이고 오래 사용할 수 있는 그런 키보드입니다. 만약에 윤활이나 잡소리 없이 간편하게 사도 최고의 타건감을 선사할 수 있는 키보드를 추천한다면 바로 이 제품이 아닐까 싶네요. 자, 여러분은 어떻게 보셨나요? 자유롭게 댓글 남겨주세요. 저는 다음 리뷰로 찾아뵙도록 할게요. 바출람이었습니다. 다음에 봐요.